హలో అండి, అందరూ ఎలా ఉన్నారు? ఈ రోజైతే మా వారు ఒక ప్లేస్ కి అయితే తీసుకొచ్చారండి. పెద్ద ప్రాజెక్ట్ దగ్గరికి అయితే తీసుకొచ్చారు. ఇది సమ్మర్ కదండి, అందుకని మొత్తం వాటర్ అంతా పోయింది. వాటర్ పోవడంతో మా వారు అయితే లోపలికి అయితే తీసుకెళ్లారు. చూడండి ఎంత బాగుంది, ఎంత గ్రీనరీగా ఉందో. కానీ చాలా ఎండ ఉండడం వల్ల ఇంకా నేనైతే చాలా చిరాకు వచ్చింది నాకైతే. అంత ఎండలో కూడా ఒక అమ్మాయి అయితే అక్కడ బట్టలు ఉతుకుతుంది ఒక్కతే. ఇంత పెద్ద ప్రాజెక్ట్ అయితే ఉందండి, చాలా బాగుంది. కానీ రోడ్లు అయితే అంత బాగాలేదు, నడవలేకపోయాం అయితే నేను మా చిన్నోడును. చాలా భయంకరంగా కూడా అనిపించింది. ఇంత ఎండలో నడవడం కూడా చాలా చిరాకు కూడా వచ్చేసిందండి మాకైతే. ఓకేనండి, నా వీడియోస్ చాలా మంది చూస్తున్నారు కానీ సబ్స్క్రైబ్ చేసుకోవట్లేదు. ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి.